มันเลย แล้วก็เจ้าของมาแม่เฮ็ดเวียก งูหยัง โอ้ งูเห่าบ้านขนาด โอ้ แสดงว่าเมียมันอยู่แถวนี้เนาะ บ้านเรา อ้ายเราฆ่างูสามตัว งูเห่า ลูกงูเห่า อยู่ไส มันพึงคอใส่เรา อยู่ในบ้านเรา อยู่เฮือนเรา นี่ก็หน้าบ้าน มันเป็นอยู่ในคลองร่องนะ เออ คือมี แสดงว่าต้องมีแม่ เออ ต้องระวัง ระมัดระวัง แต่ว่าเฮือนเรามันมีบักแดงน้อย เออ มีบักแดงน้อยมันเห่า มันบ่ได้เกี่ยวกับบ้าน มีบักแดงน้อยมันก็เข้าได้จ้า ที่เพิ่นเอิ้นบอกอยู่ว่ามันมีงูน่ะ เขาบอกว่า จงกรุณาทำความสะอาดบ้านให้มันแปน บ่แม่นปล่อยเป็นหญ้าเป็นยุงท่วมขึ้นค่ะ มันเป็นที่อยู่อาศัยของสัตว์มีพิษค่ะ อีปึก บักสมองปึก เพิ่นบอกมึงให้ทำความสะอาด อย่าปล่อยมันรกรุงรัง เข้าใจบ่ บักโง่ สมองกวางมึง สมองบักสูนบ่มีกินดอก เพิ่นบอกทางอ้อม เพิ่นบ่รู้ว่าสูปึก ของคนเฮา อันให้เขาฝากมาให้บ่แม่นค่ะ เพิ่นสิฝากมาให้คือเพิ่นเต็มใจอยากให้เฮา มึงเฮ็ดยูทูบมา มึงบ่ได้แม่นมึงเพิ่งเฮ็ด 3 ปีแล้วค่ะ มันบ่ได้เคยหวังว่าสิอยากได้นั่นตรงนั้นพี่น้อง ถ้าเพิ่นให้ก็เฮาก็ยินดีเอา เออ ปฏิเสธเพิ่นก็สิหาว่าเฮาหายิง เฮาก็ธรรมดา เฮาว่า เออ แบบเพิ่นให้เพิ่นมีน้ำใจ เฮาก็รับเอาเนาะค่ะเนาะ เรื่องปฏิเสธคนนี่แน่นอน คนน่ะ เป็นคนที่ขี้เกรงใจคนมาก เป็นคนขี้เกรงใจอีหลีบ่รู้ เจ้าเท่าใดข้อยก็เท่านั้น คนง่าย ๆ เรื่องให้เงิน มันผิดบ่ปฏิเสธเจ้าค่ะ บอก เป็นจังใด ผู้ใดเป็น FC เก่า เว้าผิดที่หนู หนูเว้าผิด เรื่องโอนเงินให้นี่บ่ปฏิเสธค่ะ บ่แม่นว่าขี้เกรงใจ อย่าบอกเข้ามาขี้เกรงใจจ้ะ ข้อยกำลังจ่มให้พี่น้องฟังเรื่องใช้ชีวิตของคนเฮา กูสิเอิ้นมึงหมาเฒ่าต่อไป มึงเอิ้นกูคางคกหน้าลาย สิเอิ้นมึงหมาเฒ่า อีสาลีเอ้ย อีพงไสเอ้ย มึงบังอาจมาแคปรูปกูไว้เฮ็ด เอื้อ เอิ้นมันเลยอีหมาเฒ่า อีพงไส อีสาลี เลิศ เยี่ยมมาก นางมลพิษเฮ็ดดีลูก มึงเฮ็ดได้ก็ให้มันได้คือมึงเฮ็ดเด้อ เลิศ เอาเลย สาปแช่งมันอยู่นี่ ลูกน้องมึงอะ เลิศมาก อีหมาเฒ่า กูด่าตามอีโคกเด้อ บ้านพวกมึง มึงซังกูแฮง มึงคือบ่มาหากูล่ะ มึงมีปัญญาไหม บินมาเมืองไทยน่ะ มาสิ มาสิ เออ มึงมีปัญญาบินมาไหม มาสิ มาสิ กูใส่ลูกน้อง กูด่ามึงนี่ กูบ่ด่ามึง อีปอบเสียผาก ตาสุดสวยนะมึงอะ เลิศ แคปเอา ด่าเลย ด่าให้แม่หน่อย ตายปั๊บก็บอก เออ เอาแม่ มึงกับกูไม่จบง่ายหรอก ถ้ามึงไม่ตายไปจากกูก่อน ถ้ามึงอยากให้กูจบ มึงก็มากราบตีนกูงามๆ เนี่ย กราบตีนกูสวยๆ เนี่ย มึงมากราบตีนหลานมึงไอ้อีสาลี มึงมีปัญญาบ่ มากราบตีนสวยๆ ปล่อยพวกมึงอะ ด่าน่ะ กูขอให้มันเข้าโตมึงเบิดทุกคำเลย เลิศ ขอให้คืนสู่ภาวะสังขารหมาเฒ่าแบบมึงอะ เลิศ หมาเฒ่า อีกะลีเฒ่า เลิศ เนี่ย มื้อนี้กูใส่ลูกน้องด่านะสาลีนะ อ่ะ เลิศ ไทย ด่า ย่าน กูมีลูกน้องด่าจัดการ มึงบ่ต้องห่วงจ้า ด่ามันอีก ด่ามันอีกเลยอีหล่า ด่ามันอีกเลยลูกสาว